이번 낭송은 대부분 봄과 관련된 소재들로 구성해 봤습니다. 시를 감상하시면서 편안한 시간 되시기를 바랍니다. 봄이 깨어나는 소리, 시인 엄한정. 봄. 소문 들었냐며. 숲 속에서 기다린다고. 가보면 안다고. 바람이 속삭인다. 나른한 몸을 깨워 숲 속을 서성대면 청설모는 나무 위에 솔방울을 따 던진다. 밝은 날 양지의 향긋한 솔씨 산고로 가랑잎이 들먹인다. 바람은 겨울 이불을 걷고 동천리에서 날아온 새는 이제 모두들 일어나라고 물오른 실가지를 흔들고 있다. 봄의 새 소리. 새촉이 트기 전에 봄을 여는 새 소리. 몸 감출 데 없는 새가 나목에 가는 가지에 앉아 제 목소리로 운다. 길고 어두운 동굴의 추위를 털고 제 목소리를 토해내는 이 아침. 눈부신 재채기 소리. 봄이면 돌에서 싹이 트며 맹꽁이도 웃는 것을 모두들 기지개 켜며 정말 하기 어려운 속갯말을 하자고. 새가 운다. 얼어붙은 펜을 풀어 글도 쓰란다. 가슴 맺힌 옹이를 풀어내는 소리. 태반에서 숨결을 고르다가 지금 막 태어나는 애기의 울음소리. 태초에는 이런 목소리로 세상은 밝았다. 어두운 구석에 송곳처럼 꽂히는 비. 황토. 바위도 비바람에 지늘기 되는 세월. 물살이 돌을 먹고 마침내 산맥이 움직인다. 제왕과 범부가 함께 시간에 묻히며 무덤은 잡초로 덮이었다. 비석에 이끼는 날로 푸르러 미끄럼 타는 아이들이 맷등을 벗긴다. 흙먼지가 바람에 쓸린다. 낮은 맷등을 덮는 것은 그 아이들 꿈같은 풀이다. 빈 물병에 물병을 쏟으며 아무것도 없다고 한다. 산을 떠왔느냐는 아내에게 30년 오간 마음을 무어라 할 거냐. 빈 물병에 산 같은 마음을 담아왔다. 민들레꽃 보는 눈. 부모님을 따라가다. 쉬는 고개에서 돌아보니 59고개. 지게 지고 올라온 길이 아래 보인다. 질곡은 나무 그늘에 가리우고 쉼터에는 민들레가 순 많은 아이 머리를 깎듯이 미련 없이 씨를 날린다. 낮게 앉아 꽃 피우고 어수룩해서 좀 밟이기도 하며 씨는 멀리 보내는 지혜가 보인다. 쑥구. 수리산을 속달 쪽으로 내려가면 오막살이 한 채,
인가가 뜸한 곳에 할머니 혼자 산다. 노스님의 칭소처럼 마당 끝에는 이끼가 깔리고 돈대 아래 흰 고무신 한 켤레. 눈이 녹는 하산길에 할머니 댁에 들러 눈 녹은 물소리처럼 듣는 얘기 소리에 반해 술 한 잔을 마신다. 추녀를 낮춘 토담집에서 막걸리를 파는 할머니는 행주치마에 김치국물 물들이고 부뚜막을 분주히 오르내리며 탁배기 한 사발에도 연신 쑥국을 내오곤 했다. 어머니 제삿날 그 일이 생각나서 다음날 할머니를 만나렸더니 인적 없는 마당에는 이끼가 깔리고 산수유나무 한 그루 옛날처럼 떨며 할머니의 웃음으로 노랗게 웃고 있다. 대추처럼 마른 열매 몇 개, 이 빠진 사기사발 주워들고 강아지도 잎합을 먹는 좋은 시절에 쑥국을 아직 못 잊는 것은 내 고향 탓이다. 내리막길. 설산의 상봉은 구름으로 머리를 가리우며 능선은 편안하게 누워있다. 사람들은 오르기를 소원하지만 눈이 지레 겁낼 때가 있다. 내리기만 반복하는 모래시계와 시간. 한 편을 비우며 또 한 편을 채우는 모래시계와 시간. 개울이 시간처럼 흐르며 고르지 못한 바닥에서 소리를 내고 깊은 강은 소리 없이 몸을 꼬으며 꼬리를 감추기도 한다. 내려가는 길은 편안하여 강물은 제일 안락한 곳 바다로 간다. 개울 따라 능선에 오르면 이윽고 강과 바다가 보이고 내리막길도 보인다. 씨를 뿌리며 바위에 흙을 펴고 뿌린 씨앗에도 싹이 나고 경운기로 간 땅에도 쟁기로 간 땅에서도 씨 뿌린 곳에 여름이 있다. 부동산 투기로 산 땅에도 그렇지 않은 땅에도 콩 심은 데 콩이 난다. 가뭄에는 구름을 쏘아라. 비가 오리라. 우리는 씨를 뿌리며 누가 어디서 무슨 소리를 내는지 듣는다. 선비는 울어도 눈물을 보이지 않고 농부는 울지도 못한다. 농부가 잠든 사이에도 농작물은 자라고 하늘을 보면 거기 별이 있다. 땅에 있는 제왕의 무덤은 역시 무덤일 뿐 그도 죽고 없으니 보리살이. 쭉정이 씨는 바람에 날리고 보리는 쥐불처럼 겨울을 산다. 햇살이 아직은 뿌리에 닿지 않지만 심화로 불탄 재에 뿌리 내리며 아리고 쓰린 일 다스려 안고 신명에 눈뜨고 있다. 노인의 아들인 듯 늦대는 곡식. 그들이 등걸잠을 잘 때에 은혜의 이슬은 벗은 발을 덮이고 가려운 가슴을 적신다.
거울에 비추지 않는 봄을 남모르게 모으며 별 얼고 돌 우는 밤에 진실을 이간하는 대목을 지운다. 썩지 않는 말씀을 고르다가 하류로 풀리는 풀씨처럼 들판을 덮고 이윽고 보리는 순교자의 잠 속에서 꿈이 된다. 경칩. 눈 침침하고 귀 멍멍해도 버드나무 새잎이 보인다. 스치는 바람에는 잠 깨는 개구리 소리. 햇볕은 조석으로 다르고 쇠약한 몸처럼 마음이 여려 미물의 소리에도 귀 기울인다. 이 봄도 코끝은 작은 풀꽃에 가닿으니 해가 갈수록 향기 없는 꽃에도 마음이 간다. 휴전선의 페랭이꽃. 국방색 유니폼에 떼국도 가라앉아 맑은 물 흐르는 산골. 전고 붉은 꽃잎 떠내려갔다. 그리고 어머니는 휴전선 풀밭에서 밤을 지새며 지금도 분단의 복판에 앉아 아들의 희디흰 뼈를 피리로 분다. 진원 위 가락이 하늘에 닿아 아들들은 샛별로 꽃으로 어머니 머리맡에 모여 앉았다. 까마귀도 족적을 감춘 골짜기에서 홍안으로 핀 풀꽃, 뿌리로 되돌아온 단풍처럼 어머니의 품에 안겨 꿈마다 하늘 풀어드린다. 조상의 솔밭에 나라의 부름으로 가고 평화의 이름으로 살아 어떤 하늘 밑에서나 조국의 이름으로 피어난 꽃. 잔해 올 때 물풀의 나무 울타리 말장을 세운 집으로 100일 사진 같은 얼굴로 오게 할머니 산소에 성묘하려 더러운 이름은 툴툴 털어버리고 나다니엘 호돈의 어네스트를 닮아오게 대문짝만한 명패 그게 무언가 죽마 타고 놀던 콜리게들이야말로 진정 자네 편임을 잊지 말게. 그 시절 우리들이 서로 그린 자화상은 장군도 정객도 아닌 순수한 콜리게일 뿐이었지. 이제 눈 위에 새 발자국과 겨자씨처럼 작은 일도 헤아리는 단지 사람으로 오게. 세포롱. 손녀의 이름을 세포롱으로 하리라. 호적에는 그렇게 하고 집에서는 세롬 또는 포롬이라 부르겠다. 세 가지 이름을 가진 아이가 세 가지 재주가 있다면 시에 눈뜨게 하고 눈치 살피지 않고 봄의 제비꽃과 가을 페랭이꽃처럼 진솔한 말로 노래 부르게 하리라. 그 아이는 필경 새로운 향기 파란 바람으로 우리 집에 올 것이니 뜰에 각시풀과 반지풀도 심고
그림 곁들여 일기도 쓰게 하리라. 미운 오리 새끼처럼 오래 참다 보면 백조처럼 탄생하는 세포롬을 만날 것이니 호수가 보이는 시골에 조그만 집도 두고 개울에 옥돌과 동그란 우석알 주어 반지 알로도 쓰고 까마귀도 족적을 감춘 골짜기에서 목걸이도 만들 것이니 돌도 알고 풀 이름도 아는 사람으로 크리이라. 옥돌을 주어볼까. 반평생 장타령의 풍류가 끝나는가. 자갈밭 응달의 꿈이 한 가지 잠시련만. 고향의 하늘만은 구름 위에 늘 푸르고 잔설 속에 누더기 벗고 배시시 웃는 매화. 매화를 보러 갈까. 굳은 세월 양념으로 허송하지 않을진데 겨울 꽃방에 보며 삼동을 참고 나면 고향에 봄이 오건 땅도 풀리리라. 지금도 개울가엔 옥돌이 남았는지 옥돌을 주어볼까. 채마일기 낫질. 낫질의 벤 손가락에는 그리운 건초 냄새가 있다. 농사일 놓고 40년 떠돌이 어두운 시대의 골짜기에서 새 일터로 눈부신 흙을 다시 찾는다. 부끄러웠던 손을 보며 서툰 낫질에 손바닥이 부르트는데 밭고랑 논두렁에 무성한 잡초. 잡초라면 꽃도 베어버렸다. 망초풀 쇠뜨기 명아주. 쇠비름 까마중 소리쟁이 쓴바귀. 새순이 나고 또 풀이 자란다. 모래시계는 곧 텅 비어버리고 낫질하는 손에는 황혼처럼 풀물이 든다. 못 박힌 손바닥을 들어 보일 때쯤은 별이 점점 가까이 내게로 온다. 채마일기 밭일. 40여 년 소가리로 밥줄에만 매달리던 그 끈을 풀고 이제 밭으로 간다. 선형 발치에 다랑이 밭이지만 멀리 푸른 산자라 내 안락한 마음의 터전에 2월부터 씨를 뿌리고 4월에는 모종을 한다. 상치, 쑥갓, 콩, 고추, 옥수수, 후박 씨를 뿌리면 바로 거두는 것 아니라 7, 8월 김매기를 할 때 햇볕은 폭포처럼 등대기를 때리고 대추빛으로 익어가는 이마를 손등으로 문지르는 동안 땀을 씻어주는 황혼이 와서 빈 배 속에 산들바람을 불어넣고 병 바닥에 쬐금 남은 소주 한 잔에도 거나하게 취하였거니 어느새 고추의 맛이 들었다. 40여 년 소가리를 왜 했던가. 선형 발치에 다랑이 밭이지만 이제 다시 밭일을 하니 목욕한 듯 마음이 개운하다. 채마일기 가을칼이. 가을칼이 고랑에 홍시물이 번지면 개다리 안주하여 논머리에서 호리병을 마저 비우고
쟁기날 일학마다 어린 것들 얼굴이 어려 소보다 앞서가는 어버이 마음. 이삭을 거두어간 그루터기에 아이들 옷을 입히듯 두터운 이불을 덮는다. 이윽고 논배미에 어스름이 깔리면 쟁기를 거두어 지게에 지고 아이들 신바람에 침을 삼킨다. 뒷동산 묘지에 미끄럼 놀던 아들과 저무는 문 앞에서 만나는 건불 같은 아버지. 대문을 밝히는 불빛에 아버지는 웃으며 주머니에서 올방개 몇 토를 꺼내 보인다. 채마 일기쌀. 밭에 갈 때는 산비탈 다락눈이라도 가졌으면 한다. 타사는 그만두고 정말 밥맛이 짠 것을 알고 싶다. 서울로 솔가해 어줍잖은 일에 매달려 전답을 버리고 아들, 딸 모두 제 길 따라간 뒤 30년을 격하여 밭일을 다시 시작한다. 밭일이 벅차지만 논일도 할 만하니 그도 어려서 하던 일이다. 모짜리 풀베기, 찔레꽃 필 때 고논에 모내기, 논맬 때 거머리, 벼 베는 날 굳은 비, 타작할 때 소나기, 다 겪은 일이다. 그러고도 얼마나 가난했던지 벼를 도정해 오면 아버지는 쌀아기를 보고도 눈물을 글썽이셨다. 외가댁에 구걸 갔을 때 쌀이 그렇게도 무겁더란다. 아버지의 눈물, 쌀 구걸을 생각하며 30년을 격하여 다시 흙을 섬기며 사는 뜻을 되새기며 살기로 했다. 대추만하게 깨알만한 초록꽃이 따끔한 가시를 비집고 늦둥이 열매가 대추만하게 익어서 비에 쓸리든지 바람에 구르든지 그 씨처럼 단단한 마음으로 대굴대굴 굴러서 더도 말고 어머니 산소 발치에 박혀 군뱅이로 기다가 소나기 지나간 뒤에 땡볕을 우는 매미. 남들은 울리지 말고 당상관이 못된다고 울지도 말고 쌀에기 신김치도 마다 않고 대추만하게 붉으니 예쁘기는 예쁘다. 풀꽃은 풀꽃에 기대어 산다. 손 닿는 곳에 풀꽃이 피어 무심히 딴다. 모세관 수액이 말라 마른 흙덩이처럼 바스러지며 미미한 꽃 냄새가 심장에 의외의 진한 반점을 찍는다. 바람결에 쓸리는 향기, 몇 차례나 쓰러지다 일어서는 모진 생명의 여운이 진한 땀 냄새와 향수를 자아낸다. 반세기 전 전란의 기억에서 살아나는 깡통과 풀꽃, 허기진 배를 싱하로 달래며
깡통에 찌꺼기를 빨며 보던 고향의 풀꽃. 음지에서도 혹은 황량한 돌밭에서도 잠자던 사랑과 연민에 풀꽃은 풀꽃에 기대어 산다. 선인장 가시. 콜로라도 강에 투신한 인디오의 혼이다. 마지막 쫓기다 낙화암 절벽에 숨진 궁녀들이 가슴 맺힌 응어리를 내뱉는 것. 온유월 서리 같은 가시. 천년을 벗지 못해 새끼에도 가시가 있다. 목숨 걸고 피운 꽃이 소복을 하고 하루해를 넘기지 못해 청상의 한숨처럼 독한 향기는 에밀레종 소리 같은 여운을 둔다. 꽃에는 혼이 살고 가시에 피가 돌아 이슬이 맺힌다. 귀로 일석. 돌아오는 길에 돌 한 개. 빈 배낭. 뒷주머니에 넣고 오며 꺼내보고 만져보며 손때를 묻히다가 깜빡 잃어버렸다. 딴 주인을 찾아갔구나. 오늘도 012라고 체념하며 언젠가 물 위에 써버린 시 한 수 생각난다. 베푸는 법. 찔레꽃 향기는 밭두럭에 남고 수련꽃 향기는 물 위를 감돈다. 꽃잎은 져도 남은 향기는 꽃모습을 지우지 않는다. 꽃 같은 사람은 떠나면서 은혜를 베푸는 것. 고마운 일은 사라지는 향기. 사라짐으로 오히려 그리워진다. 용서와 은혜는 녹슨 기억을 되찾는 사람이 베푸는 법. 그 사람은 자취가 없다. 다만 열린 마음을 두고 간다. 젊은 왕소나무. 30년 전 제자들을 만난 자리에서 반말을 할까, 하오를 할까. 제자들은 그 어릴 때가 좋았다고 하는데 문득 바람처럼 나무의 숨은 시간을 보았다. 구상나무 누운 잣나무는 키가 한 길이 못 돼도 산정상에 있고 왕소나무는 500년을 살아도 전다. 돌아보는 인생은 질국도 아름다워라. 어린 꿈은 무덤에까지 가지고 가는 법에 무지개를 따라가다 보면 산이 막고 강에 막혀 세월이 갈수록 부푼 꿈이 소금처럼 졸아들지만 한순간만이라도 황홀하게 무지개를 타고 싶었던 꿈을 버릴 수는 없는 것. 무지개를 찾아 떠나면 집이 멀어질수록 정드는 강산. 바라보면 바다 위에 구름이 떠 있고 산 위에 뜬 달 하나가 온 세상을 비춘다. 망초꽃에 묻혀
생시에 손 한번 잡아드릴 일이지. 어버이를 여의고 산소에 손질하는 것은 부질없는 일이다. 그 앞에 회한의 잔을 올리고 돌아서는 내 어깨에 무겁게 얹히는 손. 당신이 지켜보는 환영 앞에서 그 앞에 엎드린 조그만 효성은 5월의 무성한 망초꽃에 묻혀 보이지 않는다. 신 없는 손님. 당신이 제일 보고 싶은 손님이 왔어요. 아내의 말이다. 신이 없는데 내가 제일 보고 싶은 손님이 누굴까? 현영이가 왔어요. 현영이가 안긴다. 한 살이니 신이 없다. 빨간 덧신을 신었다. 덧신을 벗겨 문갑 위에 놓고 돋보기를 쓰고 다시 현영이를 본다. 안고 뉘기 조심스럽던 아기. 모르는 새. 꽃봉오리처럼 눈을 뜨고 안아달라 칭얼댄다. 오늘도 습한 골목길을 돌아 현관에 들어서며 신 없는 손님이 왔느냐 제일 먼저 묻는다. 하늘로 문을 낸 서재. 길이 보이지 않으면 또는 눈밭에 발자국도 보이지 않으면 하늘로 문을 낸 서재를 찾는다. 전화기, 텔레비전 등 소위 문명의 이기에 밀려 실내 공간을 내주고 뒷동산을 서재 삼아 쓰기로 했다. 아카시아 꽃이 지면 한쪽에는 한박꽃이 핀다. 달걀 같은 아카시아 잎새는 토끼를 키우고 한박꽃은 뒤란에서 누나들 심성을 가꾸던 것. 그때처럼 숲속 깊은 그늘에서는 꾀꼬리가 햇빛을 향해 노란 날개를 편다. 날개는 새색시 노란 저고리. 하늘은 새파란 치마처럼 나부낀다. 연녹색 5월의 뒷동산의 새. 새처럼 나도 자유로워라. 비비새와 뻐꾸기가 졸다 울고 어스름에 와서 우는 머슴새, 소쩍새. 하늘로 문을 낸 서재에는 주인이 없다. 나무새, 풀꽃들이 모두 한 식구다. 다시 풍차를 돌려라. 서울의 조산리에 우람한 쇠못을 받고 있다. 서울대 과학관 신축 현장에서 관악산 허리가 잘린다. 저 슬픈 쇠못을 받기 이전에는 이곳은 구원한 진리의 설계로 지성의 산실로 보는 사람들의 싱싱한 즐거움이었다. 그러나 사람들은 보리라. 즐거움이 민들레씨처럼 사방팔방으로 갈리는 것을 숲과 기암괴석이 온데간데 없이 공사장의 바위와 흙더미가 낙성대 계곡을 메우고 산어리는 황토색 뱃살을 자랑한다. 준재들은 죽어가는 숲에서 지성과 양심을 고집하고 낮은 백성들은 산이 동각나는 풍경을 외면한다. 시간도 숨길 수 없는 이 역사를 모두들 보며 보고만 있다. 슬픈 못을 뽑아라.
스쳐간 바람은 다시 풍차를 돌릴 수 없다. 월미도. 단추처럼 달고 다니는 섬 하나. 꿈꾸지 않으면 볼 수 없는 월미도. 뻘밭은 치마처럼 섬을 두르고 조개며 밤깨 농바리들이 지천으로 놀던, 꽃게를 바닷물에 씻어 먹던 시절. 소풍을 가면 흐드러진 꽃잎이 시냇물처럼 흐르고 주머니에 보랏빛 물들이는 버찌, 새우젓공을 박은 보리밥도 꿀맛이다. 그러나 지금은 꿈꾸지 않으면 볼 수 없는 섬. 숲과 기암괴석은 온데간데 없이 숲이 빌딩이 되고 산머리는 조그만 푸른 모자를 쓰다. 한때는 외색의 젖고 미군에 빼앗겨 한숨 짓더니 우리 앞에 돌아온 뻘밭과 바다 낙원에는 기름띠가 널려 갈매기 먹이도 없다. 단잠 깨는 송도 굴장수 아주머니, 간 곳 없이 인심 또한 고추 맛인가. 월미도 횟집 아주머니는 사투리를 쓴다. 등대도 사라지고 도리어 외로운 불야성. 코앞에 영종도 세계시가 되는데 지리산 청학동이 이리 그리울까. 우리 옷을 입고 고향에 사는 사람들.